హలో వెల్కమ్ టు లాస్ట్ కిచెన్ అండ్ క్రాఫ్ట్స్. ఈరోజు ఒక మంచి స్నాక్స్ రెసిపీతో మీ ముందుకు వచ్చేసాను. బయట క్లైమేట్ చాలా బాగుంది కదండి. ఇలాంటప్పుడు వేడివేడిగా ఏమైనా చేసుకుందంటే చాలా బాగుంటుంది. ఒక మంచి స్నాక్స్ రెసిపీ చూపిస్తాను, మీరు కూడా ట్రై చేయండి. మ్యాగీ, చిన్నపిల్లలు మ్యాగీ చాలా ఇష్టపడతారు కదండి. ఈ మ్యాగీతో మనం డిఫరెంట్గా కట్లెట్ కూడా తయారు చేయొచ్చు. అది ఎలాగో ఏంటో నేను ఇప్పుడు చూపిస్తాను, చూసి మీరు కూడా ట్రై చేయండి. ఓకే ఫ్రెండ్స్, వీడియో అయితే స్కిప్ చేయకండి. లాస్ట్లో చిన్న హెల్త్ టిప్ చెప్తాను. ఓకే ఫ్రెండ్స్, నేను వీడియో ఫస్ట్ టైం చూస్తుంటే నా ఛానల్ సబ్స్క్రైబ్ చేసుకుని, నా వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి. వీడియో అయితే స్టార్ట్ చేసేద్దామా. మరి ముందుగా కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో ఇప్పుడు చూద్దాం. మ్యాగీ పెద్ద సైజు ప్యాకెట్ అండి, 4 పీసులు వచ్చేది. మ్యాగీ మసాలా అందులో వస్తుంది కదా అది. ఇవి బంగాళదుంప సన్నగా చాప్ చేసి పెట్టుకున్నాను నేను. ఒక 3 దుంపలు తీసుకున్నాను. క్యారెట్ 1 కప్పు, క్యాబేజీ 1 కప్పు, ఆనియన్స్ 1 కప్, అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూన్, పచ్చిమిరపకాయలు 4, కొత్తిమీర 1 కప్పు, టమాటా కేచప్ నంచుకోవడానికి. ఈ ఇంగ్రీడియంట్స్ అన్నీ కూడా నేను చాలా చిన్నగా చాప్ చేసి పెట్టుకున్నాను. ఇది మైదా పిండి అండి, దీని ప్లేస్లో కార్న్ఫ్లోర్ అయినా తీసుకోవచ్చు. ఇది మనం కోట్ చేసుకోవడానికి పైన. ఇప్పుడు ముందుగా మ్యాగీ పీస్లను ఇలా చిన్న చిన్న ముక్కల కింద మనం కట్ చేసి పెట్టుకుందాము. అప్పుడే మనకి కట్లెట్ చాలా నీట్గా వస్తుంది చేసుకోవడానికి. పెద్దగా ఉంటే మనకి ఉండలు చేసుకోవడానికి కుదరదు కదండి కట్లెట్ ఇలా చేసుకోవడానికి. అందుకనేసి నేను ముందుగా అన్నిటినీ ఇలా చిన్నగా చేసి పెట్టుకున్నాను, మ్యాష్ చేసి పెట్టుకున్నాను. ఈ విధంగా మ్యాష్ చేసిన తర్వాత వీటిని బాయిల్ చేసుకుందాం. ఇదిగోండి, మొత్తం ఈ విధంగా చేసుకున్నాను కదా. ఇవి 4 పీసెస్వి కదా. మీకు నేను కొద్దిగా పక్కన తీసుకుంటున్నాను. మీకు అలా కొద్దిగా తీసుకోవడం తెలియదు అనుకుంటే 3 పీసెస్ మాత్రం ఇలా చేసుకుని 1 పీస్ విడిగా చేసుకోండి. ఇవి పైన కోట్ కోసం 1 పీస్ ఉండేలాగా కొన్ని తీసుకున్నాను. ఇప్పుడు ఒక మందంగా ఉన్న బౌల్ తీసుకుని ఇందులో ఇవి చేసి పెట్టుకున్నవన్నీ కూడా ఇందులో వేసేసుకుంటున్నాను. మ్యాగీ మొత్తం ఈ విధంగా వేసుకుని ఇందులో ఉడికించుకోవడానికి సరిపడా వాటర్ యాడ్ చేస్తున్నాను. ఇప్పుడు ఇందులో కొద్దిగా సాల్ట్ యాడ్ చేశాను. ఒకసారి సాల్ట్ కరిగా ఒకసారి ఇలా కలుపుకుందాము. ఇలా కలిపిన తర్వాత స్టవ్ మీద పెట్టుకుని దీన్ని బాయిల్ చేసుకుందాము. ఇందులో ఇది పొడి పొడిలాడుతూ మంటుకోకుండా ఉండడానికి కొద్దిగా ఆయిల్ యాడ్ చేశాను నేను. ఇప్పుడు దీని మీద ఒక మూత పెట్టేసుకుని ఒక 5 మినిట్స్ తర్వాత ఇది బాయిల్ అయ్యాక చూద్దాం. ఇప్పుడు ఇంకా తీసుకున్నాను కదండి మైదా పైన కోట్ చేయడానికి. అందులో కొద్దిగా వాటర్ వేసుకుని పలుచగా ఉండలు లేకుండా కలుపుకుందాం. ఈ విధంగా ఉండలు లేకుండా కలుపుకుంటే పైన కోట్ చేసుకోవడానికి వీలుగా ఉంటుంది మనకి. ఈ ప్లేస్లో మీరు కార్న్ఫ్లోర్ అయినా తీసుకోవచ్చు. ఇది విధంగా పలుచగా కలిపేసుకుని పక్కన పెట్టుకుందాము. పలుచగా అంటే బాగా పలుచగా కలుపుకోకూడదండి. ఇదిగోండి చూపిస్తున్నాను కదా, వీడియోలో చూస్తున్న విధంగా మనం కోట్ చేసుకోవడానికి వీలుగా ఉండాలి. ఇప్పుడు మ్యాగీ బాయిల్ అయిందేమో చూద్దాం. ఇదిగోండి చూసారు కదా, 5 మినిట్స్ తర్వాత ఈ విధంగా ఉంది. అంతా బాయిల్ అయిపోయింది. ఒకసారి బాగా కలిపేసుకుని మనం స్టవ్ ఆఫ్ చేసేసుకుందాము. స్టవ్ ఆఫ్ చేసుకున్న తర్వాత దీంట్లో ఉన్న వాటర్ అంతా తీసేయాలి. ఇలా చిల్లులు బేసిన ఒకటి తీసుకుని అందులో దీన్ని వేసేసుకుందాము. ఈ విధంగా వేసేసుకున్న తర్వాత ఇది చల్లారేదాకా పక్కన ఉంచుకోవాలి. మనం ఇన్స్టెంట్గా గమ్ముని కావాలి అనుకుంటే కనుక ఇలాగా కూలింగ్ వాటర్ అయినా చల్లని వాటర్ అయినా యాడ్ చేయడం వల్ల వెంటనే మనకి హీట్ అన్నది తగ్గిపోతుంది, పొడి పొడిలాడుతూ వచ్చేస్తుంది. మీరు కొద్దిగా ముందుగా అయితే ప్రాసెస్ మొదలెట్టుకుని టైం పట్టినా పర్లేదంటే చల్లారేదాకా పక్కన పెట్టేసుకోండి ఇలా వడగొట్టుకున్న తర్వాత. ఇప్పుడు ఒక పెద్ద మిక్సింగ్ బౌల్ తీసుకోవాలి. అప్పుడు అందులో ముందుగా మనం వడగొట్టి పెట్టుకున్న మ్యాగీని వాటర్ లేకుండా చేస్తాం కదా, అది ఇందులో యాడ్ చేసుకోవాలి. ఇప్పుడు మిగిలిన ఇంగ్రీడియంట్స్ అని యాడ్ చేసుకుందాం. ఇది బంగాళదుంప చాప్ చేసి పెట్టుకున్నాను కదండి, అది వేసేసుకున్నాను. ఇప్పుడు క్యారెట్ వేసుకుంటున్నాను. ఇప్పుడు క్యాబేజీని యాడ్ చేస్తున్నాను. ఇవన్నీ కూడా పిల్లల కోసం చేస్తున్నాను కాబట్టి చాలా సన్నగా చాప్ చేసి పెట్టుకున్నానండి. ఉల్లిపాయలు అయితే నార్మల్గా కట్ చేశాను, ఇది కూడా కావాలంటే చాప్ చేసేసుకోవచ్చు. ఇప్పుడు పచ్చిమిరపకాయ ముక్కలు కూడా యాడ్ చేస్తున్నాను. అల్లం వెల్లుల్లి పేస్ట్, మీకు ఇంకా కావాలంటే పచ్చిమిరపకాయలు ఎక్కువ యాడ్ చేసుకోవచ్చు. కొత్తిమీర తరుగును కూడా ఇందులో యాడ్ చేస్తాను. ఇప్పుడు ఇవన్నీ బాగా కలుపుకుందాము.
ఒకసారి ఇలా బాగా కలుపుకున్న తర్వాత మనం ఇందులో సాల్ట్ యాడ్ చేసుకుందాం. ఇదిగోండి ఇప్పుడు సాల్ట్ తగినంత యాడ్ చేసుకోవాలి. ఇప్పుడు మనం మ్యాగీలో మసాలా కట్ చేసి పెట్టుకున్నాం కదా ప్యాకెట్స్, నేనైతే ఇందులోకి ఆ మసాలానే యూజ్ చేస్తున్నాను. ఆ మసాలా మొత్తాన్ని ప్యాకెట్స్ ముందే కట్ చేసి బౌల్లో వేసుకున్నాను. నేను ఆ మసాలాని యాడ్ చేసేసాను. ఇందులో ఇంగ్రీడియంట్స్ చెప్పినప్పుడు నేను బియ్యం పిండి చెప్పలేదండి. ఆ బియ్యం పిండిని కూడా ఇప్పుడు యాడ్ చేస్తున్నాను నేను. మనం ఇవన్నీ కలుపుకొని ప్రాసెస్ చేసుకునే లోపు మనం స్టవ్ మీద ఆయిల్ పెట్టేసుకుందాము. ఈలోపు ఆయిల్ హీట్ ఎక్కుతుంది. ఇది ఇలా కలుపుకునే లోపు ఆయిల్ హీట్ ఎక్కిపోతుంది కదండి మనకి. వెంటనే మనం వేసేసుకోవచ్చు. ఈ బియ్యం పిండి అయితే కొలత ఏమీ లేదు, మనకి ముద్ద అయ్యేలాగా, కట్లెట్కి ఏ విధంగా అయితే కావాలో ఆ విధంగా అయ్యేలా, ముద్ద అయ్యేలాగా ఎంత పడుతుందో చూసుకుని వేసుకోండి. ఈ విధంగా చేత్తో మొత్తం మనం చపాతీ పిండి అది ఎలా కలుపుకుని ముద్ద కింద ఎలా వస్తుందో మనకు ఆ విధంగా వచ్చేలాగా మొత్తం కలుపుకోవాలి. ఈ విధంగా నేను మొత్తం కలిపి మీకు చూపిస్తాను. ఇదిగోండి చూసారు కదా, మొత్తం ముద్ద కింద వచ్చేసింది కదా. ఈ విధంగా వచ్చేలాగా మనం కలుపుకొని ఇప్పుడు నేను కట్లెట్స్ ఎలా తయారు చేసుకోవాలో నేను చూపిస్తాను. ఇప్పుడు ఇలాగా కొద్దిగా ముద్దను తీసుకుని రౌండ్గా చేసుకుని బాల్ కింద దాన్ని కట్లెట్ రూపంలో ప్రెస్ చేసుకోవాలి. ఇప్పుడు వీటినే ఫింగర్స్ కింద కూడా ట్రై చేయొచ్చు. నేను అదైతే చూపించలేదు. సేమ్ ఇదే ఫింగర్స్ కింద కూడా మనం చేసుకోవచ్చండి. మీకు కావాలంటే అలా కూడా చేసుకోవచ్చు. ఈ విధంగా నేను మొత్తం అన్నీ ప్రిపేర్ చేసుకుని మీకు చూపిస్తానండి. ఇదిగోండి ఈ విధంగా నేను మొత్తం అన్నీ ప్రిపేర్ చేసేసుకున్నాను. ఇప్పుడు ఇది ఎలా కోట్ చేసుకోవాలో చూద్దాం. ముందుగా మనం కొంచెం ఉంచుకున్నాం కదా పైన కోట్ చేసుకోవడానికి, వాటిని కూడా పక్కన పెట్టుకోవాలి. ఇది మైదాలో వాటర్ వేసి కలిపాం కదండి కోట్ చేసుకోవడానికి. దాంట్లో ఇలాగ ఒకసారి అప్లై చేసి ఇలాగా పైనంతా కోట్ అయ్యేలాగా చేసుకోవాలి. ఇలా బాగా పైన కోట్ అయిన తర్వాత మనం ముందుగా తీసుకున్న మ్యాగీ పీసెస్ ఉన్నాయి కదా, అందులో ఇలాగా పైన అద్దుకోవాలి. ఇలా అద్దుకోవడం వల్ల మనకి పైన క్రంచీగా ఉంటుంది తింటుంటే. ఇదిగోండి ఈ విధంగా మనకి కట్లెట్ రెడీ అయిపోయింది. ఇప్పుడు మనం దీన్ని ఆయిల్ పెట్టుకున్నాం కదా, ఆయిల్లో హీట్ ఎక్కిందేమో చూద్దాం. ఇదిగోండి ఆయిల్ అయితే హీట్ ఎక్కిపోయింది. ఇప్పుడు నేను ఇందులో ఇవి యాడ్ చేస్తున్నాను. ఇప్పుడు ఇంకోటి యాడ్ చేస్తున్నాను. ఇది పిండి తడిగా ఉంటే చూడండి ఒకసారి ఇలా కూడా అంటుకుంటుందేమో ట్రై చేయండి. చూసారు కదా, కొద్దిగా పిండి తడిగానే ఉంది, నాకు ఇలా కూడా అంటుకుంది. ఒకసారి మీకు ఇలా ఈ విధంగా కూడా చూపిస్తున్నాను నేను. ఇలా తడిగా ఉంటే మనకు అంటుకుంటే కనుక పిండి కూడా, మైదా పిండి కూడా పైన కోట్ చేయకుండానే ఈ విధంగానే మనకు రెడీ అయిపోతాయి. చూసారు కదా, ఇది కొద్దిగా ముందు ఆయిల్ హీట్ ఎక్కిన తర్వాత మనం ఫ్లేమ్ అయితే తగ్గించుకోవాలండి. లేదంటే లోపల పచ్చిగా ఉంటుంది, వేగదు. పైన అయితే మనకి కలర్ చేంజ్ అయిపోతుంది. పైన మనం మ్యాగీ కోట్ చేసాం కదా, అందుకనేసి కొద్దిగా మీడియం ఫ్లేమ్లో పెట్టి వీటిని ఫ్రై చేసుకోవాలి. ఇలా చేయడం వల్ల మనకు లోపల కూడా బాగా ఫ్రై అవుతుంది. ఇదిగోండి నాకైతే అన్నీ ఫ్రై అయిపోయినాయి. ఇప్పుడు నేను సర్వ్ చేసేసుకుంటున్నాను. ఇదిగోండి టేస్టీ మ్యాగీ కట్లెట్ రెడీ అయిపోయింది. చాలా స్పైసీగా చాలా బాగున్నది కదా. దీన్ని టమాటా కెచప్తో సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. పిల్లలు అయితే చాలా ఇష్టంగా తింటారు. చూస్తున్నారు కదా ఎంత బాగుందో. ఎప్పుడు మ్యాగీ తినే కన్నా ఒకసారి ఇలా కూడా ట్రై చేయండి. ఓకే ఫ్రెండ్స్, వీడియో అయితే స్కిప్ చేయకండి. ఇప్పుడు ఒక చిన్న చిట్కా చూసేద్దాం. చూద్దాం. ఇదిగోండి ఇది పనగంటాకు. చూస్తున్నారు కదా ఈ విధంగా ఉంటుంది. ఇది కళ్ళకి చాలా మంచిది. ఇది తీసుకోవడం వల్ల రేచీకటి సమస్యలు చాలా బాగా తగ్గుతాయి. షుగర్ కూడా కంట్రోల్లో ఉంటుందండి. మన రక్తంలో ఉన్న చెడు కొలెస్ట్రాల్ కూడా తగ్గుతుంది. ప్లస్ దీనివల్ల మనం వీక్లీ వన్స్ తీసుకుంటే షుగర్ ఉన్నవాళ్ళు షుగర్ కంట్రోల్లో ఉంటుందండి. ఇందులో విటమిన్ ఏ, B6 పోషకాలు, ప్రోటీన్స్ చాలా ఎక్కువగా ఉన్నాయండి. ఇది తీసుకోవడం వల్ల చిన్నపిల్లలకు కూడా చాలా మంచిది. ఓకే ఫ్రెండ్స్, ఈ టిప్ నచ్చితే మీరు కూడా ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. బాయ్ బాయ్.